އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭގޮތުން އަޅުމެން މި ގެނެސްދޭ ލައިވް ކަވަރޭޖް ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާރު އެމަނިކުފާނު ވަޑައިގަންނަވަމުން މި ގެންދަނީ ތާ އަތޮޅުގެ ރަށްތަކަށް. އެގޮތުން މިއަދު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުން އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ ތާ އޮމަދޫއަށް. އަދި ދެން އެމަނިކުފާނު މިއަދު ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ތާ ކިނބިދޫއަށް. މިއަދުގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ތާ އަތޮޅުގެ ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ކިނބިދޫއަށް ފަހުގަ ދެން އެމަނިކުފާނު މިއަދު ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ދިޔަމިގިލި އަދި ތާ ގުރައިދޫއަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ އަތޮޅުތެރޭގެ ރަށްތަކަށް ރައްޔިތުންނާ ގާތަށް ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މިހާރު މި ހަތަރު އަތޮޅަކަށް ފައްޓަވާފަވާ މި ދަތުރުފުޅުގަ މިހާރު ތިން އަތޮޅަކަށް ވަޑައިގެން މިވަނީ ނިމިފަ. އަދި މިހާރު އެމަނިކުފާނު ވަޑައިގަންނަވަމުން މި ގެންދަނީ އެންމެ ފަހު އަތޮޅު ތާ އަތޮޅަށް. މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް އަޑުއެއްސެވުން. އަޅުމެންނަށް ފެނިގެންދޭ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ ގިނަ މަޝްރޫއުތަކެއް މި ދަނީ ސަރުކާރުން ފައްޓަވަމުން. އަދި ބައެއް މަޝްރޫއުތަކުގެ ނިމުން ވެސް ފާހަގަ ކުރައްވަމުން ގެންދަވާ. ކިނބިދޫއަށް ވަޑައިގެން ކިނބިދޫގަ ވެސް ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ފެއްޓެވުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ކިނބިދޫގަ އަލަށް އިމާރާތް ކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން ކުރިއަށް ދާނެ. އަދި މީގެ އިތުރުން މަގުހެދުމުގެ މަޝްރޫއު ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ސަރުކާރުން މިއަހަރު ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފެއްޓުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ކިނބިދޫގަ މިއަދު އޭޓީއެމް ހުޅުވާ ހިދުމަތްދޭން ފެށުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން ކިނބިދޫގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުއްވުން ވެސް ކުރިއަށް ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފަހުން އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ އޮމަދޫއަށް. އޮމަދޫއަށް ވަޑައިގަތުމުން ހަމަ އޮމަދޫއިން ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔައީ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވިތަން. އޮމަދޫގަ ވެސް ތަރައްގީގެ ދާއިރާއިން ހަމަ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ދިޔަކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން އޮމަދޫގެ މަގުހެދުމުގެ މަޝްރޫއުގަ މިވަނީ ފައްޓަވާ ދެއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންދަވަނީ ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރަމުން. އަދި މީގެ އިތުރުން ކޮންމެ ރަށެއްގަ ވެސް އެމަނިކުފާނު މި ދަނީ އެ ރަށެއްގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އޮޅުންފިލުވާ އަދި އެ ރަށަކަށް އެ ވަގުތަކަށް އެންމެ ބޮޑަށް ބޭނުންވާ ކަންކަމާ ގުޅޭ ގޮތުން މި މަޝްވަރާ ކުރައްވަމުން. މި ދަތުރުފުޅުގެ ތެރެއިން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ފެށުމުގެ މަސައްކަތުގެ ދަށުން މިހާތަނަށް ހަތަރު އަތޮޅެއްގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ގާއިމްކުރެވިފައިވާ ކަމަށް ހަމަ ގާއިމްކުރެވިފަ އެބަވޭ. ދެން ތާ ވޭމަންޑޫ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ ވެސް މިއަދު ވަނީ އަޅުއްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ތާ އަތޮޅު ކިނބިދޫއަށް ވަޑައިގަންނަވާނެ. މިހާރު އެމަނިކުފާނު ދަތުރުކުރައްވާ ލޯންޗްކޮޅު ކިނބިދޫ ބަނދަރަށް ކައިރިކުރައްވާ މަންޒަރު ތިބޭފުޅުންނަށް އަޅުމެން މި ދައްކާލަނީ. ކިނބިދޫއިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށްދާ ހަރަކާތްތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން، ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް އަޑުއެއްސެވުމަށްޓަކާ އެމަނިކުފާނު ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ދަތުރުފުޅެއް. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މި ވަނީ ސަރުކާރުގެ އަމާޒަކީ މީގެ ކުރިން ކައުންސިލްތަކުން ރައީސުލްޖުމްހޫރިއްޔާގެ ގާތަށް އައިސް އެ ފަރާތްތަކަށް ދިމާވެފައިވާ ކަންބޮޑުވުންތަކާ ބޭނުންތައް ހިއްސާކުރުމަށް މީގެ ކުރިން މި އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، މި ސަރުކާރުން އިސްކަން ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން އެ ފަރާތްތަކުގެ ކަންބޮޑުވުންތައް އަޑުއެއްސެވުން ކަމަށް. އެގޮތުން މިހާތަނަށް ހަމަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ގިނަ ރަށްރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ވަޑައިގެންނަވާފަ. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް އެމަނިކުފާނު މިދަނީ ވަރަށް ގާތުން އަޑުއައްސަވަމުން. އަދި ރަށްރަށަށް ތަރައްގީގެ ދާއިރާއިން ގިނަ ކަންކަމެއް މިދަނީ ފަހިކޮށްދެއްވަމުން. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ގިނަ އަތޮޅުތަކުގަ ހަމަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިއަހަރު ނިމުމުގެ ކުރިން ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ހިދުމަތް ފެށުމަކީ ސަރުކާރުގެ އަމާޒެއް. މިހާތަނަށް 13 އަތޮޅެއްގަ މިވަނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ހިދުމަތް ފައްޓަވާ ދެއްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތާ އަތޮޅުގަ މީހުން ދިރިއުޅޭ އަށް ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. ރަށްރަށުގެ އޭޓީއެމްގެ ހިދުމަތް ފެށުމަކީ މާލީ ގޮތުން ރައްޔިތުން ބާރުވެރިވެގެންދާނެ ކަމެއް ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މީގެ ކުރިން ރަށްރަށުގަ މި ފައިސާ ނެގުމާ ފައިސާ ޖަމާކުރުމުގެ ހިދުމަތް ރައްޔިތުންނަށް ލިބިގެން ނުދިޔަ ނަމަވެސް، މިހާރު އޭޓީއެމްގެ ހިދުމަތް އަތޮޅުތެރެއަށް ފުޅާ ކުރުމުގެ ސަބަބުން ރަށުގަ ތިބެގެން މި ފައިސާ ނެގުމާ ޖަމާކުރުމުގެ ހިދުމަތްތައް ރައްޔިތުންނަށް ލިބިގެން ދިއުމަކީ ވަރަށް ބޮޑު ފަސޭހައެއް ކަމަށް ރައްޔިތުން އެބަ ފާހަގަ ކުރައްވާ. އަދި އަޅުމެން މިވަގުތު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުކުރަމުން މި ދަނީ ތާ ކިނބިދޫއަށް. ތާ ކިނބިދޫއަށް ވަޑައިގެން ކިނބިދޫގަ އެމަނިކުފާނު ތިން މަޝްރޫއެއް ފެއްޓެވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހުޅުވާ ދެއްވުން ވެސް ކިނބިދޫގަ ކުރިއަށްދާނެ. އަޅުމެންނަށް މަންޒަރުތައް ފެންނަ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކިނބިދޫ ވަރަށް ބޮޑަށް ވެސް މި ވަނީ ޒީނަތްތެރި ކުރެވިފަ. އަދި ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެކި އުމުރުފުރާގެ ފަރާތްތަކުން ހަމަ ބަނދަރު ސަރަހައްދަށް މި ވަނީ ޖަމާވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިއްޔެ އެމަނިކުފާނު މިވަނީ އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ ވޭމަންޑޫއަށް ވަޑައިގަންނަވާފަ. އަދި މިއަދު އެމަނިކުފާނު ވަނީ ވޭމަންޑޫގަ ބައެއް މަޝްރޫއުތައް ފައްޓަވާ ދެއްވާފަ. އެގޮތުން ވޭމަންޑޫގަ ކުނި މެނޭޖްކުރާ ސެންޓަރުގެ ބިންގާ މިވަނީ އަޅާފަ. މި މަޝްރޫއުގެ ބިންގާ އަޅުއްވާ ދެއްވީ މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު މޫސާ ޒަމީރާ، ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލް. ވޭމަންޑޫ ކުނި މެނޭޖްކުރާ ސެންޓަރުގެ މަސައްކަތް ނިމޭއިރު ރަށަށް ދިމާވެފައިވާ ކުނީގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ލިބިގެންދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިހާރު މި ވަޑައި މި ގަންނަވަނީ ތާ ކިނބިދޫއަށް. ތާ ކިނބިދޫއަށް އެމަނިކުފާނު ވަޑައިގަންނަވާ މަންޒަރުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ހަމަ އެ ކިނބިދޫގަ ހުރި އަޅުމެންގެ ޓީމުން ޝާޒިޔާ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް އެ ރަށުން މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށްދާ ހަރަކާތްތައް ގެނެސްދޭނަން. އެގޮތުން މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ ޝާޒިޔާއަށް. ޝުކުރިއްޔާ ޝެފް ނާމީ. އަޅުމެން ތި ފާހަގަކުރި ގޮތަށް މިހާރު މިރަށުގަ މި ކުރިއަށް ގެންދަނީ ތާ ކިނބިދޫ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމާ ގުޅިގެން އެމަނިކުފާނަށް މިރަށުން މަރުޙަބާ ދެންނެވުން. މިރަށުގެ ހަމަ ބަނދަރު ސަރަހައްދަށް ބަލާލީމަސް ފާހަގަކުރެވެން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިރަށުން ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފާކަން، ރަތްދޫލައިގެ މަރުޙަބާއެއް ރައީސަށް މިރަށުން މި ކިޔަނީ. ރަށުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދަންނަވާނީ ރަށު ކައުންސިލްގެ މެމްބަރުން އަދި ހަމަ އޭގެ އިތުރަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގަ މި ހިނގަމުންދާ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އޭގެ އިތުރަށް ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ބަނދަރު ސަރަހައްދަށް މިވަގުތު އައިސް ތިބިކަން ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ލޯންޗްކޮޅު މިހާރު މިވަނީ ހަމަ މި ރަށާ ކައިރިކުރައްވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ރަށަށް ފައިބާވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާކޮށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މިހާތަނަށް މި ދަތުރުގަ ތާ އަތޮޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ހަތަރުވަނަ އަތޮޅު. މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަށް ރައީސް އެބަ ވަޑައިގަންނަވާ. އަދި ހަމަ ކައުންސިލްތަކާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ، ރަށުގެ މުއައްސަސާތަކާ، އޭގެ އިތުރަށް ހަމަ ކޮންމެ ރަށެއްގަވެސް އެރަށެއްގެ ރައްޔިތުންނާ އެބަ ބައްދަލު ކުރައްވާ. މި ރަށުގަވެސް ހަމަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. އަދި ހަމަ ރަށުގެ ތަރައްގީއަށް މި ގެންގުޅޭ ތަސައްވުރުތަކާ އަދި ހަމަ އަތޮޅާ ޖުމްލަކޮށް ހުރިހާ ރައްޔިތުންނަށް މަންފާ ކުރާ ގޮތަށް ސަރުކާރުން މި ގެންގުޅުއްވާ އެކި އެކި ސިޔާސަތުތަކާ ގުޅޭގޮތުން އެމަނިކުފާނު ރަށްރަށުގަ ހަމަ އެބަ ވާހަކަ ދައްކަވާ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސް މި ރަށަށް ފައިބަވަޑައިގަންނަވުމުން އަޅުމެން ހަމަ އެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ކިނބިދޫއަށް ބަލާލާއިރުގަ ކިނބިދޫއަކީ މި ދަތުރުގަ ރައީސް ވަޑައިގަންނަވާ އަށްވަނަ ރަށްކަން ފާހަގަކޮށްލަން. މި ރަށުގެ އާބާދީ ނިސްބަތުން މި އަތޮޅުގެ ރަށްރަށާ ބަލާއިރުގަ ހަމަ ބޮޑުކަން ފާހަގަކޮށްލެވޭ ގޮތުން މި ރަށުގަ ރެޖިސްޓަރޑް އާބާދީއަކީ ގާތްގަނޑަކަށް 1560އެއްހާ މީހުން. ނަމަވެސް ރަށުގަ ދިރި މިއުޅެނީ، ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ 900އަށްވުރެ އިތުރު އާބާދީއެއް ރަށުގަ އެބަ ދިރިއުޅޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ ރަށަށް ފައިބާވަޑައިގަންނަވާފަ. ރައީސަށް މަރުޙަބާ ދަންނަވަނީ ކައުންސިލްގެ ފަރާތުން، ކައުންސިލްގެ ރައީސް އަދި ހަމަ އޭގެ އިތުރަށް މެމްބަރުން. އަދި ރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން އެބަ ބައިވެރިވަޑައިގަންނަވާ. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށަކީ ބިމުގެ ގޮތުން 63 ހެކްޓަރުގެ ރަށެއް. އަން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ރަށުގަ ރެޖިސްޓަރޑް އާބާދީ ބޮޑު ނަމަވެސް މި ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ 900އެއްހާ މީހުން. އަދި ސްކޫލް ދަރިވަރުން ނުވަތަ މި ތައުލީމް ހާސިލްކުރާ އުމުރުގެ 182 ދަރިވަރުން މި ރަށުގަ ހަމަ ސްކޫލްގަ ތައުލީމް ހާސިލް ކުރަމުންދޭ. އަދި ސްކޫލްގެ ޓީޗަރުންގެ ގޮތުގަ 34 ޓީޗަރުން އަންނަނީ ކިޔަވައިދެމުން. އާމްދަނީ ހޯދުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ މި ރަށުގަ މި ކުރަމުންދާ މަސައްކަތަކީ ސަރުކާރުގެ މުއައްސަސާތަކުގެ ވަޒީފާތައް އަދި އޭގެ އިތުރަށް ބައެއް އަމިއްލަ މަސައްކަތްތައް ކޮށްގެން ނުވަތަ އަމިއްލަ ކުދި ވިޔަފާރި ކޮށްގެން ވެސް މި ރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުންދޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ ސަރުކާރުގެ ވަފްދެއް އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެގޮތުން ހަމަ އަތޮޅުތަކުގެ ތަރައްގީއާ އެންމެ ބޮޑަށް މި ގުޅިފައިވާ ދާއިރާތަކުގެ ވަޒީރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އޭގެ އިތުރަށް ކުންފުނިތަކުގެ ސީއީއޯއިންނާ ކުންފުނިތަކުގެ މެނޭޖިން ޑިރެކްޓަރުން އެބަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ބައިވެރިވަޑައިގަންނަވާ. މީގެ ބޭނުމަކަށް ވެގެން މި ދަނީ ހަމަ ރަށްރަށުގަ މި ކުރިއަށް ގެންދެވޭ މަސައްކަތްތައް އެކަމުގެ މައުލޫމާތުތައް ދެމުން ގެންދާއިރު އެންމެ އެކަށީގެންވާ ގޮތުގައި އޭގެ އަދާ ހަމަތައް ގެނެސްދިނުމާ އަދި ހަމަ ސަރުކާރުން މި މަސައްކަތް ކުރަމުން ގެންދަވާ ގޮތްތައް ރައްޔިތުންނަށް ކިޔާދިނުން. ކިނބިދޫގަ ހަމަ ތަރައްގީގެ ގިނަ މަސައްކަތްތަކެއް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފެއްޓެވުން ކުރިއަށްދާނެ. އެގޮތުން އަޅުގަނޑު ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ އޮންނާނީ ކިނބިދޫގަ އަލަށް އިމާރާތް މިކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުއްވުން. އެއަށް ފަހުގަ މިރަށުގެ ހިއްކި ބިން ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލައްވާނެ. މިރަށުން ބިން ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްވަނީ މިދިޔަ އަހަރުގެ ތެރޭގަ. އެގޮތުން މިރަށުން ހިއްކާ 25 ހެކްޓަރުގެ ބިމާ ވެލި އެޅުމުގެ މަސައްކަތް މިހާރު މިވަނީ ނިމިގެން ގޮއްސަ. އަދި އެ ސަރަހައްދު މި ތަރައްގީ ކުރުމާ ގުޅޭގޮތުން ހަމަ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކައުންސިލާ އެކީގަ މަޝްވަރާ ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ހަމަ މި ބަލަނީ. މީގެ އިތުރަށް މި ރަށުގަ ހަމަ މަގުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލަން. ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ ސަރުކާރުގެ އިސް ވަފްދެއް އެބަ ބައިވެރިވަޑައިގަންނަވާ. އާދެ، މި ކިހިނެއްތޯ ފާހަގަކުރައްވާނެ ރައީސްގެ މި ދަތުރުފުޅާ ގުޅޭގޮތުން؟ ދެން ރައީސްގެ ވަރަށް މުހިއްމު ވައުދެއް އެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް ރައީސްގެ މި ދައުރު ތެރޭގަ ދެފަހަރު ވަޑައިގަންނަވަމުން. ދެ އަހަރު ނިމިގެން ދާއިރުގަ މި އަމާޒަށް ވާސިލްވުމާ ވަރަށް ގާތްވެފަ މިވަނީ. ހަމަ ކިހިނެއްތޯ ކުރިއަށް މިއޮތް އަހަރުތަކުގަ ހަމަ ރައީސް މި ކުރައްވާ މަސައްކަތް އިތުރަށް ކިހާވަރަކަށް ފުޅާވެގެން ދާނެ ކަމަށްތޯ ގަބޫލު؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ ބޮޑު ބޭނުންފުޅަކީ ވެސް ހަމަ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯއްދަވައިގެން އެ ބޭފުޅުންގެ ދާއިރާއެއް ނުވަތަ ރަށަށް ބޭނުންވެފަ ހުންނަ އެންމެ މުހިއްމު ކަންކަމަށް އިސްކަން ދެއްވައިގެން ރައީސްގެ ތަރައްޤީގެ މަޝްރޫޢުތައް ރޭއްވެވުން. އެހެންވީމަ، ކުރީގަޔާ ހިލާފަށް މާލޭގަ ތިއްބަވައިގެން ކޮންމެސް ގޮތަކުން މަޝްރޫޢުތައް ހިންގާނެ ތަޞައްވުރެއް ހޯދައިގެން ނޫނިއްޔާ ހަމަ ބޭސިކް އައިޑިއާއެއް ލިބިގެން ނުވަތަ ގެނެސްގެން ރަށްރަށުގަ ތިބޭ މަދު ބައެއްގެ ޚިޔާލުގެ މައްޗަށް މީގެ ކުރިން ހުންނަނީ މި ތަރައްޤީގެ ޕްރޮގްރާމްތައް ރާވާފަ. އެހެންނަމަވެސް މިހާރު ރައްޔިތުންނާ ގާތަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އަދި އެ ކޮންމެ ރަށެއްގެވެސް އެ ހިންގަން ތިއްބަވާ ވެރިންނާ ސީދާ ވާހަކަ ދައްކަވާ މުއައްސަސާތަކުގެ ވެރިންނާ ކައުންސިލްގެ މެމްބަރުންނާ އަދި އާންމު ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ހިޔާލާ މަޝްވަރާ ހޯއްދަވައިގެން އެ ރަށަކަށް އެންމެ މުހިއްމު ކަމަކަށް އެންމެ އިސްކަން ދެއްވައިގެން މި ކުރައްވާ ކަންކަން އިރާދަކުރެއްވިއްޔާ ވަރަށް ކާމިޔާބު ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭރުން ސަރުކާރެއްގެ އަސްލު ބޭނުން ރައްޔިތުންނަށް ފުދުނީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެއީ ރައްޔިތަކަށް ދެ ރަށަކަށް އެއްކަމެއް ކޮމަންއެއް ނުވެއްވާނެ. މިރަށަށް އެންމެ މުހިއްމު ކަންތައް އަނެއް ރަށަށް އެއީ ދެވަނަ ނުވަތަ ތިންވަނައިގަ އޮންނަ ކަމަކަށް ވެދާނެ. އެހެންވީމަ އެރަށަކަށް ވަޑައިގެން އެރަށަކަށް އެންމެ މުހިއްމު ކަމަކަށް އެންމެ އިސްކަން ދެއްވައިގެން މި ކުރާ ކުރުން މި ރައްޔިތުންގެ ހިތްގައިމުކަން ލިބޭނެ ކަމެއްކަން ޔަގީން ހަމަ. ދެން މި އެންމެ ފުރަތަމަ ވިދާޅުވި ގޮތަށް ރައީސްގެ އެންމެ ބޮޑު އެއް ވިސްނުންފުޅަކީ، ރައީސްގެ ޒައާމަތުގެ 5 އަހަރުގެ ތެރޭގަ މަދުވެގެން ދެފަހަރު ކޮންމެ ރަށަކަށްވެސް އަރާވަޑައިގަތުން. މިހާރު ފުރަތަމަ ބުރު ގާތްގަނޑަކަށް އިރާދަކުރެއްވިޔާ މި ނިމެނީ. ﷲ އިރާދަކުރެއްވިޔާ މިހާރު ރޭވިފައި ގޮތަށް ކަންކަން ދާނަމަ، ނޮވެމްބަރު މަހުގެ ފުރަތަމަ ހަފްތާ ނުވަތަ އެންމެ ފުރަތަމަ ކޮޅު ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކޮށް، ކައުންސިލްތަކާ މުއައްސަސާތަކާ ބައްދަލުކޮށް ނިމޭނެ. އިނގޭތޯ؟ ދެން މިހާރުވެސް ކައުންސިލްތަކާ މުއައްސަސާތަކާ މުޅި ރާއްޖޭގަ ހަމަ ބައްދަލުކޮށް ނިމިފަ މިވަނީ. އެހެންނަމަވެސް ރައްޔިތުން ގާތަށް އެ ރަށަށް ވަޑައިގަތުމުގެ ބުރު މި ދަންނަވާހެން ނިމޭނެ އިންޝާﷲ، ނޮވެމްބަރު މަހުގެ ފުރަތަމަ ހަފްތާގަ މިހާރު ތާވަލް ކުރެވިފަ ގޮތަށް ދާނަމަ. އެއީ ވަރަށް ބޮޑު ކާމިޔާބެއް. އިނގޭތޯ؟ އަޅުގަނޑަށް މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރެއްވި ބޭބޭފުޅުންގެ ތެރެއިން މިހާ ގިނަ ރައްޔިތުންނާ މީޓުވި ވެރިޔަކު މިހާ ކުރު މުއްދަތެއްގެ ހާއްސަކޮށް، ޖުމްލަ ގޮތެއްގަ ބެއްޔަސް ވެސް މިހާ ގިނަ ރައްޔިތުންނާ ބައްދަލުވި ވަޑައިގެން ވެރިޔަކު މި ރާއްޖޭގަ އަދިއެއް ނުހުންނާނެ. އިނގޭތޯ؟ ދެން މި ގާނޫނު އަސާސީގެ ދަށުން ކިޔަމާ ހިންގަވާ އެއީ ހަމަ މި ވަސީލަތްތަކާ އެއްޗިހި އެއްގޮތަކަށް އޮތް ޒަމާނުގެ ވާހަކަ މި ދައްކަނީ. އެންމެ ކުރީގެ ވާހަކަ ވެއްޖެޔާ ދެން ދަތުރުފަތުރުގެ، ކަނޑު ދަތުރުފަތުރު ނޫނީ ވައިގެ ދަތުރުފަތުރު ތަފާތުކަން ހުއްޓޭ ވެސް ބުނެވިދާނެ. އެކަމް މިހާރު މި ގާނޫނު އަސާސީ ދަށުން ހޮވުނު އެއްވެސް ވެރިޔަކު އެހެން ވިދާޅެއް ނުވެވޭނެ. އެއީ ހަމަ ސީޕްލޭނާ މި ކަނޑު ދަތުރުފަތުރާ މި ހުރިހާ އެއްޗެއް ހުރި. އެކަމަކު މި ރައްޔިތުންނަކާ ގާތަކަށް އެބޭފުޅުންނަކަށް ވަޑައެއް ނުގެންނެވޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކުރާ އެންމެ މުހިއްމު ޕޮއިންޓަކީ ރައްޔިތުންނާ އެންމެ ގާތުން ވަރަށް ޑިމޮކްރެޓިކް ވެރިކަމެއް ރައްޔިތުންގެ މަޝްވަރާ ލަފާޔާ ހޯއްދަވައިގެން އަދި ރައްޔިތުންނަށް ރައްޔިތުންގެ ބާރު ހަވާލު ކުރަމުން ހިންގާ ލާމަރުކަޒީ އަދި ވަރަށް ޑިމޮކްރެޓިކް ވެރިކަމެއް ރައީސް މުއިއްޒު ހިންގަވަމުން ގެންދަވަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ރައްޔިތުންގެ ހިތްހަމަޖެހުމާ އެބޭފުޅުން ބޭނުންފުޅުވާ ގޮތް މި ސަރުކާރުން ބައްލަވައިގެން އެކަމެއް ފުއްދަވާ ދެއްވާނެ. އިނގޭތޯ؟ ދެން މި ތި ފާހަގަކުރެއްވި ގޮތަށް މި ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރެއްވުމާ އަދި ހަމަ ވަގުތަށް ގެންނަން ބޭނުންވާ ބަދަލުތައް ގާނޫނީ ގޮތުން ވެސް މި ގެނައުމަށްޓަކާ ސަރުކާރު ތެރެއިން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ މަސައްކަތް ކުރަމުން. ކިހިނެއްތޯ މި ގެންނަ ބަދަލާ ދޭތެރޭ ފާހަގަކުރާނީ؟ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކަށް ވެސް މަސައްކަތް ކުރެވޭނެ އިތުރު ގޮތްތައް މިއޮތީ ފަހިކޮށްދީފަ. އަދި ހަމަ ބިން ބޮޑެތި ރަށްރަށަށް މި ދޭ މި ގްރާންޓްތައް އިތުރު ކުރުމާ ކޮބާތޯ މި ގެންނަ ބަދަލު އެއިރަކަށް މި ބޭނުންވާ ބަދަލުތައް ގެނައުމަށް ރައީސް ކުރައްވާ މަސައްކަތާ ދޭތެރޭ ދެކެވަޑައިގަންނަވަނީ ކިހިނެއް؟ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އެވެސް ރައްޔިތުންނާ ގާތަށް ރައީސް ވަޑައިގަތީމަ ނުވަތަ އަދި އޭގެ އިތުރުން ރައީސަކީ ވެސް ހަމަ ލާމަރުކަޒީ ނިޒާމުގަ ރާއްޖޭގެ އެންމެ ބޮޑު އެއް ސިޓީ، ރާއްޖެ ވެރިކަން ކުރާ ސިޓީ ހިންގަވަން ހުންނެވި އެންމެ އިސް ބޭފުޅެއްގެ ހައިސިއްޔަތުން ލާމަރުކަޒީ ނިޒާމުގެ އޭރުގަ ދިމާވި ދަތިތައް އެންމެ ގާތުން އެކްސްޕީރިއެންސް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއްވީމަ، އެ ގެންނަން ޖެހޭ އިސްލާހުތައް ހަމަ އެނގިވަޑައިގަންނަވާނެ. އެގޮތުން ލާމަރުކަޒީ ގާނޫނަށް ގެނެވޭ އިސްލާހުތަކަކީ ވެސް ހަމަ ރައްޔިތުންނަށް ރައްޔިތުންގެ ބާރުވެރިކަން އޭގެ އެންމެ ހެޔޮ ގޮތުގަ ދިނުމަށްޓަކާ ކުރާ ކަމެއް. އެއީ މިސާލަކަށް އިނގޭތޯ އަޅުގަނޑަކީ ވެސް ރައްޔިތުން މަޖިލީހުގެ ދެ އަހަރު، ދެ ދައުރު އިން މީހެއް ކަމަށް ވާއިރުގަ ރައްޔިތުން މަޖިލީހުގަ އަޅުމެންގެ ފުރަތަމަ ދައުރުގަ މި ލާމަރުކަޒީ ގާނޫނު އުފަން ވީ ވެސް. އޭރު ވެސް ވަރަށް ގާތްގާތުން ބައިވަރު އިސްލާހުތަކެއް އެއީ އާ ނިޒާމެއްވީމަ ބައިވަރު އިސްލާހުތަކެއް ގެންނަން ޖެހުނު ގާނޫނެއް އެ ގާނޫނަކީ. އަދި މިހާރުވެސް ހަމަ އަނެއް އަދިވެސް އޭތި އެންމެ ފުރިހަމަ ނުވާތީވެ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަގާމަށް ރައީސް މުއިއްޒު ހަވާލުވެވަޑައިގެން ފަހުން އޭގެ ކުރިއަށް މޭޔަރުކަމުގަ ހުންނެވި އިރުގަ ދިމާވި ދަތިތައްވެސް ފިލުވާ ދެއްވުމަށްޓަކާ އަނެއް ގާނޫނަށް މި ގެނައި އިސްލާހުތައް އަދި އޭގެ ތެރޭގަ ޑަބްލިއުޑީސީގެ އިތުރު ބާރުވެރިކަން ދިނުމާ އެ ބޭފުޅުންނަށް ރެކޮގްނިޝަން ވެސް ފުރަތަމަ މިސާލަކަށް ކުރީގައި ދެން ހަމަ ތިއްބާ ބައެއް އިންތިހާބް ވިޔަސް ވެސް އެކަމަކު މިސާލަކަށް ޗުއްޓީ، ވިހެއުމުގެ ޗުއްޓީ ނުވަތަ ރޯދަ އެލަވަންސް ހޯދުމަށް އެ އޮންނަ ފުރުސަތުތައް އެވެސް ނޯވޭ. އަދި މިސާލަކަށް ބޭންކަކަށް ލޯނަކަށް ލިޔަސް ވެސް ރެފަރެންސަކަށް ސިޓީއެއް ހޯދަން ވިޔަސް ވެސް އެ ސިޓީގެ ވެސް ބާރެއް ވެސް ނުއެއް ހުރޭ. އެހެންވެ މި ހުރިހާ ކަމެއް ފަހިކޮށްދިނީ ހަމަ ރައްޔިތުންގެ ހައްގުގަ ރައްޔިތުންގެ ވެރިންނަށް އެ ތިބޭ ރަށުގެ ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީގެ ބޭފުޅުންނަށް ބާރު ދިނުމަށްޓަކާ. ދެން ބައެއް ކައުންސިލަރުން އުޅޭ ދެން ވަރަށް ނޮޓޯރިއަސް ކޮށް އުޅޭ. އެއީ ދެން ފަރުދީ ކަމެއް ކަމަށް އަޅުގަނޑު ބަލަނީ. އެ މީހާގެ މައްސަލައެއް ކަމަށް. އެއީ ނިޒާމުގެ މައްސަލައެއް ނޫން. އިނގޭތަ؟ ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް. އަދި އަޅުމެން މި ގެނެސްދިނީ ކިނބިދޫއިން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރްޙަބާ ދެންނެވުން. ރައީސަށް މިރަށުން ހަމަ ވަރަށް ހޫނު މަރްޙަބާއެއް ދަންނަވަމުން ދާކަން ފާހަގަކޮށްލަން. ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ ބައެއް މުހިއްމު މަޝްރޫޢުތައް ފައްޓަވާދެއްވުން. އަދި ހަމަ މިރަށުގެ ހިއްކި ބިން ސަރަޙައްދު ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލެއްވުން ވެސް ކުރިއަށް ދާނެ. އެގޮތުން އެންމެ ފުރަތަމަ މި ރައީސަށް މަރްޙަބާ ދެންނެވުމަށް ފަހުގަ ދެން މިރަށުގަ އޮންނާނީ މިރަށުގެ ފުލުހުންގެ މަރުކަޒުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތެއް. ރަސްމިއްޔާތަށް ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެއަށް ފަހު ރަށުގެ ހިއްކި ބިން ސަރަޙައްދު ބައްލަވާލެއްވުމަށްޓަކާ އެމަނިކުފާނު އެ ސަރަޙައްދަށް ވަޑައިގަންނަވާނެ. މީގެ އިތުރަށް އިތުރު ތިން މަޝްރޫޢެއްގެ މަސައްކަތް ހަމަ ރަށުގަ ކުރިއަށްދާކަން ފާހަގަކޮށްލަން. އޭގެ ތެރޭގަ ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްޤީކޮށްދެއްވުމަށްޓަކާ މި އެގޮތުން ހަމަ މަގުތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމާ އަދި ހަމަ ރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފެއްޓެވުމުގެ އިތުރަށް ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުން ވެސް އޮންނާނެ. ފާހަގަކޮށްލަން މިރަށުގެ ބިން ހިއްކުމުގެ މި މަޝްރޫޢު ސަރުކާރުން ކުރިއަށް ގެންދަވާފާއިރު، އެ މަސައްކަތުގަ މިހާރު އެ ސަރަހައްދަށް ވެލިއެޅުމުގެ ހުރިހާ މަސައްކަތެއް މިވަނީ ނިމިފަ. މީ ހަމަ މި ސަރުކާރުން ރަށުގެ ތަރައްގީއަށް ގެންދާ ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ ކައުންސިލުން ފާހަގަކުރަނީ. 25 ހެކްޓަރުގެ ބިން މިރަށުން ހިއްކާފަވޭ. އަދި މިހާހިސާބުން އަޅުމެންގެ ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ކުރިއަށް ދެން އޮންނާނީ މިރަށުގަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމަށް ބާއްވާ ރަސްމިއްޔާތެއް. ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެ ސަރަހައްދުން ގެނެސްދޭނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ތާ އަތޮޅު ކިނބިދޫއަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެރަށުގަ ކުރިއަށް މިދިޔަ ހަރަކާތްތައް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ތާ ކިނބިދޫގަ ތަރައްގީގެ ދާއިރާއިން ގިނަ މަޝްރޫޢުތަކެއް ފެއްޓެވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. ދެން ދެންމެ ޝާޒިޔާ ފާހަގަކުރެއްވިހެން ދެން ކުރިއަށް މިއޮތީ ތާ ކިނބިދޫގަ އަލަށް މި އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން. ދެން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ފެށުމުގެ މަސައްކަތަކީ މި ސަރުކާރުން މިއަހަރު ތެރޭގަ ކުރިއަށް ގެންދާ ވަރަށް މުހިއްމު މަޝްރޫޢެއް. އެގޮތުން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ފެށުމަށްޓަކާ ސަރުކާރުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ދަށުން މިހާތަނަށް ހަތަރު އަތޮޅެއްގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރެވިފަވާ ކަމަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާއިލް ނަވީން މިވަނީ ވިދާޅުވެފަ. ދެން ކޮމިޝަނަރ އޮފް ޕޮލިސް މިހެން ވިދާޅުވެފަ މިވަނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތާ ވޭމަންޑޫ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތުގަ ޕީއެސްއެމް ނިއުސްއަށް ދެއްވި ހާއްސަ އިންޓަވިއުއެއްގަ. ދެން މިހާތަނަށް މާލެ ސަރަހައްދު ނުލާ ގާފް އަލިފް، ވާވު، ފާފު އަދި ކާފު އަތޮޅުގަ މި ވަނީ ފުލުހުންގެ ސެންޓަރުތައް ގާއިމް ކުރެވިފަ. ފުލުހުންގެ ހިދުމަތް ރަށްރަށުގަ ގާއިމްވެގެން ދިއުމަކީ ރައްޔިތުންނަށް ބޭނުންވެފަވާ މުހިއްމު ހިދުމަތްތައް ގާތުން ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ނަތީޖާ ކަމަށް ހަމަ ސަރުކާރުން ވިދާޅުވި. އަދި މި ހިދުމަތް ތައާރަފްވުމާ އެކީގަ މުއައްސަސާތައް ގުޅިގެން ކުރެވޭ މަސައްކަތުން މުޖުތަމަޢުގެ ރައްކާތެރިކަން ކަށަވަރުވެގެންދާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ގުޅިގެން މި ސަރުކާރާއެކީ އެމްޕީގެ މަތިވެރި ހިދުމަތަށް ފޮޅިގެން މަމެން ހިތްތައްވަނީ އުފަލުން ކިޔާ މި މަރުހަބާ. ހާޒިރުވެ ތިއްބެވި ގައުމުގެ ވަޒީރުން އިއްޒަތްތެރިންނާ އެކީގަ. ހާޒިރުވެ ތިއްބެވި ގައުމުގެ ވަޒީރުން އިއްޒަތްތެރިންނާ އެކީގަ. ހިތުގެ އުމުގުން އޮހޭ މަރުހަބާ ޝުކުރުތައް އަދަބު ތައުޒީމުގަ ދަންނަވާމީ. ޖޯޝުގަވީ ގުރުބާން ވާށޭ. ޖޯޝުގަވީ ގުރުބާން ވާށޭ. ކިނބިދޫގެ ލޮބުވެތި ރައްޔިތުން ހިމެނޭނެހެން ހުރިހާ ވެރިން ކިނބިދޫގެ ނަމުގަ ހާސްފަށުން ޝުކުރާ ތަހާނީ ފޮނުވަމޭ. ޝުކުރިއްޔާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގެންފަ މިވަނީ ތާ އަތޮޅު ކިނބިދޫއަށް. އެންމެ ފުރަތަމަ މިއަދު އެމަނިކުފާނު ވަޑައިގަންނަވާފަ ވަނީ ތާ އަތޮޅު އޮމަދޫއަށް. ކިނބިދޫގަ އެމަނިކުފާނު މި ކުރިއަށް ގެންދަވާ ސަރުކާރުން ފައްޓަވާ ބައެއް މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ ދެން ކުރިއަށް މިއޮތީ އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން. އަދި އެއަށް ފަހުގަ މަގު ހެދުމުގެ މަޝްރޫއު ފެށުން ވެސް އޮންނާނެ. މީގެ އިތުރުން ކިނބިދޫގަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ހިދުމަތް ރަސްމީކޮށް ފެށުމުގެ ރަސްމިއްޔާތު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވާނެ. މީގެ އިތުރުން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުން ކުރިއަށް ދާނެ. ދެން ކުރިން ވެސް އަޅުން ފާހަގަކުރިހެން މިއަހަރުގެ މި ރިޔާސީ ބަޔާން އިއްވަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފަ މިވަނީ، މިހާތަނަށް ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރެވިފަ ނެތް ރަށްރަށުގަ އެ ހިދުމަތް ގާއިމް ކުރައްވާނެ ކަމަށް. އަދި ފުލުހުންގެ ހިދުމަތް ދިނުމަށް ވަގުތީ ގޮތުން ތަންތަން ހެދިފަވާ ރަށްރަށުގަ ފުރިހަމަ ޕޮލިސް ސްޓޭޝަންތަކެއް އެޅުމުގެ އަމަލީ މަސައްކަތް ވެސް ފައްޓަވާނެ ކަމަށް. އެގޮތުން ސަރުކާރުގެ އަމާޒަކީ މިއަހަރުގެ ނިޔަލަށް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރުން. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ދަނީ ފުލުހުންގެ އިމާރާތްތައް ނެތް ރަށްރަށުގަ އިމާރާތްތައް މި އެޅުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ބާއްވަމުން. މިހާ ހިސާބުން އަޅުމެން މި ހަވާލުކޮށްލަނީ ޝާޒިޔާއަށް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ކިނބިދޫގެ އަލަށް ތަރައްގީކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ހިދުމަތާ އެކީގަ މިރަށުގަ ފުލުހުންގެ ހިދުމަތް އިތުރަށް ތަރައްގީވެގެން ދާނެ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش. إيلافهم رحلة الشتاء والصيف. فليعبدوا رب هذا البيت. الذي أطعمهم من جوع وآمنهم من خوف. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކައި ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ތާ ކިނބިދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެއްޓުމަށްޓަކައި ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން އެދި، މިނިސްޓާ އޮފް ހޯމް ލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނާ އޮފް ޕޮލިސް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ތާ ކިނބިދޫ ކައުންސިލްގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މި ދާއިރާގެ މެމްބަރ ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތު. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ވަޑައިގަންނަވާފަ މިވަނީ ތާ ކިނބިދޫއަށް. އަދި ކިނބިދޫގަ އަލަށް މި އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން މިވަނީ ބާއްވާފަ. މީގެ އިތުރުން ވެސް ކިނބިދޫގަ ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް މި ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ދެން އޮންނާނީ މަގު ހެދުމުގެ މަޝްރޫއު ފެށުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވެސް ވަގުތުން ގެނެސްދޭނަން. އެއަށްފަހުގަ ކިނބިދޫގަ ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން އަލަށް ގާއިމްކޮށްފަ މިވާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު އޮންނާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ކޮންމެ ރަށެއްގެ ވެސް ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މިދަނީ ރައްޔިތުންނަށް ދިމާވެފަވާ ދަތިތަކާ ކަންބޮޑުވުންތައް އޮޅުންފިލުވަމުން. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ރޭ މި ވަނީ ކޮޅުމަޑުލު ވޭމަންޑޫއަށް ވަޑައިގެން ވޭމަންޑޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ޖަލްސާއެއް ބާއްވާފަ. އެގޮތުން މި ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަވާ ގޮތުން، އަތުން ހިފޭ ތަރައްގީ ހޯދާއިރު، އަތުން ނުހިފޭ ތަރައްގީއަށް ވެސް އެވަރުގެ ސަމާލުކަމެއް ދޭންޖެހޭ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ މިގޮތަށް އިޝާރާތް ކުރައްވާފަ މިވަނީ އިއްޔެ ފާހަގަކުރި ރާއްޖެ އިސްލާމްވީ ދުވަހަށް އިޝާރާތް ކުރައްވާ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ވަނީ އިސްލާމް ދީން ނެގެހެއްޓުމަށްޓަކާ އެމަނިކުފާނުގެ ސަރުކާރުން ދެއްވާ އަހައްމިޔަތުކަމާ އެކަން ހާސިލް ކުރުމަށްޓަކާ ސަރުކާރުން އަޅުއްވާ ބައެއް ފިޔަވަޅުތަކުގެ މައްޗަށް އަލިއަޅުއްވާ ރޭގެ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވާހަކަ ދައްކަވާފަ. އެގޮތުން ރާއްޖެ އިސްލާމްވީތާ 899 އަހަރު ފުރުން ފާހަގަކުރާއިރު، މި ދުވަސްތަކުގަ އެކުވެރި އެއްބައެއްގެ ގޮތުގަ ދިވެހިން އުޅެފަ އޮތީ އިސްލާމް ދީނުގެ ސަބަބުންކަން ރައީސުލްޖުމްހޫރިއްޔާ ރޭގެ ވާހަކަފުޅުގަ މިވަނީ ހަނދާންކޮށްދެއްވާފަ. އެގޮތުން މި ތަރައްގީގެ ލިސްޓުގަ ހުރި ކިތަންމެ ކަމެއްވެސް ކުރެވިގެން ހިނގައިދާނެ ކަމަށާ ނަމަވެސް، އަޅުމެންގެ އަމިއްލަ ވިސްނުން ހެޔޮގޮތުގަ ބައްޓަން ކުރާ ކަމުގަ ވާނަމަ، އެކަމުގެ ބޭނުމެއް ނެތްކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ތާ ކިނބިދޫގަ ފައްޓަވާ މަޝްރޫއުތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިދަނީ ގެނެސްދެމުން. އެގޮތުން ދެން ކުރިއަށް މިއޮތީ މަގުހެދުމުގެ މަޝްރޫއު ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އަދި މަގުހެދުމުގެ މަޝްރޫއުތަކަށް ބަލާލާއިރު، ހަމަ ރާއްޖޭގެ ގިނަ ސަރަހައްދުތަކެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިދަނީ މަގުހެދުމުގެ މަޝްރޫއުތައް ފައްޓަވާ ދެއްވަމުން. ވަރަށް ގިނަ ރައްޔިތުންގެ އެދުމުގެ މަތިން ހަމަ އެ ރަށްރަށަކަށް ބޭނުންވާ ކަންތައްތައް މި ދަތުރުފުޅުގެ ތެރެއިން ބައްލަވާ، އަޑުއައްސަވާ އަދި އެ ކަންކަމަށް ސަރުކާރުގެ ފަރާތުން ކޮށްދެވޭނެ ކަންކަމާ ގުޅޭގޮތުން ހަމަ މަޝްވަރާ ކުރަމުން އެބަ ގެންދަވާ. އަޅުމެންނަށް ފެނިގެންދޭ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ އަރިހުގަ އެކި އެކި ވުޒާރާތަކުގެ ވަޒީރުން މިދަނީ ބައިވެރިވެވަޑައިގަންނަވަމުން. އަދި ސަރުކާރުގެ އެކި އެކި ކުންފުނިތަކުގެ އިސް ވެރިން މި ދަތުރުފުޅުގެ ތެރެއިން މިދަނީ ބައިވެރިވެވަޑައިގަންނަވަމުން. ރައްޔިތުން މި ހުށަހަޅާ ކަންބޮޑުވުންތަކަށް އެ ވުޒާރާގެ ފަރާތުން ކޮށްދެވިދާނެ ކަންތައްތަކާ އަދި ކުންފުނިތަކުން މި ކަމުގަ ކޮށްދެވޭނެ ކަންތައްތައް ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާ މިދަނީ ހިއްސާ ކުރައްވަމުން. އަދި ބައެއް ރަށްރަށުގަ ހުއްޓިފަ މިވާ މަޝްރޫއުތައް އަވަސް ކުރުމަށްޓަކާ އެ ކަމަށް މި ކޮށްދެވިދާނެ ކަންކަމާ ގުޅޭގޮތުން ވެސް ހަމަ މި ދަތުރުފުޅުގެ ތެރެއިން މަޝްވަރާ ކުރެވެމުންދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެންމެ ފަހުން އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ ތާ އަތޮޅު އޮމަދޫއަށް. އޮމަދޫއަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ހަމަ އޮމަދޫގަ މި އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ އަމަލީ މަސައްކަތް ވެސް ފައްޓަވާ ދެއްވާފަ. ފުލުހުންގެ މަރުކަޒުތަކަށް ބަލާލާއިރުގަ ރާއްޖޭގެ ހަތަރު އަތޮޅެއްގަ މިހާތަނަށް މިވަނީ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކޮށް ނިންމާފަ. ސަރުކާރުގެ އަމާޒަކީ މިއަހަރުގެ ނިޔަލަށް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތްތައް ގާއިމް ކުރުން. ހަތަރު އަތޮޅުގެ ހުރިހާ ރަށެއްގަ މި ހިދުމަތް ގާއިމްވެގެން ދިއުމަކީ ރައްޔިތުންނަށް މި ބޭނުންވެފަވާ މުހިއްމު ހިދުމަތެއް ގާތުން ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ނަތީޖާއެއް ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މިހާ ހިސާބު އަޅުމެން ޝާޒިޔާއާ ހަވާލުކޮށްލާނަން. ބައެއް މުހިއްމު މަޝްރޫއުތައް އިފްތިތާޙުކުރުން މިހާރު މި ކުރިއަށް ގެންދަނީ. އެގޮތުން މި ރަށުގެ ހަމަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ގެނެސްދީފައި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ގެންދަވަނީ މިރަށުގެ ހިއްކި ބިން ސަރަހައްދު ބައްލަވާލައްވަމުން. އެގޮތުން މި މަސައްކަތަށް ބަލާލާއިރުގަ މިރަށުގެ ބިން ހިއްކުމުގެ މަޝްރޫއަކީ މި ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދީގެން ކިނބިދޫއަށް ކުރިއަށް ގެންދިޔަ މުހިއްމު މަޝްރޫއެއްކަން ފާހަގަކޮށްލަން. މިހާތަނަށް އައިއިރުގަ މި މަސައްކަތުގަ ބިން ހިއްކުމާ ވެލިއެޅުމާ ގުޅޭ މަސައްކަތްތައް މިވަނީ ނިމިފަ. އަދި އެއަށް ފަހުގަ ދެން މިހާރު ކުރިއަށް ދަނީ ހަމަ ބިން ހިއްކި ސަރަހައްދު ހިމާޔަތް ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދަން ޖެހޭ މަސައްކަތްތައް. މި މަޝްރޫއުގެ ދަށުން ރަށުގެ 25 ހެކްޓަރުގެ ބިން މިރަށަށް ހަމަ ހިއްކާފާކަން ފާހަގަކޮށްލެވޭ. މިއާއެކު އެކީގަ މިރަށުގެ މި އިތުރުވަމުންދާ އާބާދީއާ އަދި ހަމަ ރަށުގެ އިޤްތިޞާދީ ކުރިއެރުމަށް މުހިއްމު މަސައްކަތްތަކެއް ކަން އެ ސަރަހައްދުގެ ބިން ބޭނުން ކުރެވިގެން ދާނެ. މިރަށަށް ބަލާލާއިރުގަ މިރަށުގެ އާބާދީ ގާތްގަނޑަކަށް އެބަ 1500 މައްޗަށް އަރާ އަދި ހަމަ ރަށުގަ ދިރިއުޅޭ އާބާދީ ހާހަކާ ގާތްކުރޭ. އެހެންކަމުން މި މަޝްރޫއު ވެގެންދަނީ ހަމަ މިރަށުގެ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު މަސައްކަތަކަށް. ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ މަގުތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު އެކަން އިފްތިތާޙު ކޮށްދެއްވުން. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާ އެކީގަ އަޅުމެން ހަމަ މަންޒަރު ގެނެސްދޭނަން. އަޅުމެންނާ އެކީގަ ހަމަ މި އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ވެސް ބައިވެރިވެވަޑައިގަންނަވާ. މީގެ އިތުރަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގަންނަވާ. އެހެންކަމުން އަޅުމެން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނަން. ކިނބިދޫގެ މަގުތައް ތަރައްގީ ކުރެވިގެން ދާނީ ތާރު އަޅައިގެން ޒަމާނީ ފެންވަރަކަށް. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. މިހިސާބުން މި ގެނެސްދެނީ ކިނބިދޫ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ޚާއްޞަ ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ވަޑައިގެން ތިއްބެވި ކިނބިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތާ ކިނބިދޫ މަގު ހެދުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރްޙަބާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ކިނބިދޫ ސްކޫލްގެ ގްރޭޑް 4ގެ ދަރިވަރު އަލްސަން ޢަލީ ޙުސައިން. މި މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމަށް މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރި ކަމާއެކު އެދެން. އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ އަޝްރަފް، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ އިބްރާހިމް ނަޒީމް، އަދި ކިނބިދޫ ކައުންސިލް އިދާރާގެ އެސްޖީ އާމިނަތު ސަހިއްޔާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގަ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްޤީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ މަޝްރޫޢުގެ ފެށުން ފާހަގަ ކުރުން. މި މަސައްކަތް ސަރުކާރުން މި ކުރިއަށް ގެންދަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ ހަވާލުކޮށްގެން. ދެން ކުރިއަށް ދާނީ ކިނބިދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން. މި ޚިދުމަތް ރަށުގަ ފައްޓަވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ މީގެ އިތުރަށް ވަޒީރުންނާ ބީއެމްއެލްގެ އިސްވެރިން އެބަ ބައިވެރިވަޑައިގަންނަވާ. ސަރުކާރުގެ މުހިއްމު އަމާޒެއް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބީއެމްއެލްގެ އޭޓީއެމް ބަހައްޓާ އެ ޚިދުމަތް ޤާއިމް ކުރެވިގެން ދިޔުމަކީ. އެގޮތުން މިހާތަނަށް އައިއިރުގަ ރާއްޖޭގެ ހަތަރު އަތޮޅެއް ފިޔަވާ ހުރިހާ އަތޮޅެއްގަ މިވަނީ ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓި ޚިދުމަތް ފަށާފަ. ކުރިއަށް މިއޮތް ގާތްގަނޑަކަށް 6 މަސް ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށުގަ މި ޚިދުމަތް ޤާއިމް ކުރުމަކީ ސަރުކާރުގެ އަމާޒުކަން ހަމަ ފާހަގަކޮށްލަން. މި ރަށުގަ ހަމަ ތަރައްޤީގެ މުހިއްމު ގިނަ މަޝްރޫޢުތަކެއްގެ ފެށުން އެބަ ފާހަގަ ކުރައްވާ. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުމެން ގެނެސްދިނީ މި ރަށުގަ ފުލުހުންގެ މަރުކަޒު، ފުލުހުންގެ އާ މަރުކަޒު ތަރައްޤީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް ބޭއްވި ރަސްމިއްޔާތު. އަދި އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިރަށުގެ ހިއްކި ސަރަހައްދު ބައްލަވާލައްވާފަ. އެ މަސައްކަތަކީ މި ސަރުކާރުގަ ރަށުގެ ތަރައްޤީއަށް މިވަގުތު ހަމަ ކުރިއަށް ގެންދާ އެންމެ ބޮޑު އެންމެ މުހިއްމު މަސައްކަތްކަން ފާހަގަކޮށްލަން. އެ މަޝްރޫޢުގެ ދަށުން މިރަށުގަ 25 ހެކްޓަރުގެ ބިން ވަނީ ހިއްކާފަ. އަދި ކުރިމަގުގަ އެ ސަރަހައްދުގަ އިޤްތިޞާދީ އެކި އެކި މަސައްކަތްތަކާ އަދި ހަމަ ބޯހިޔާވަހިކަމަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެކަން ފާހަގަކޮށްލަން. ކުރިއަށް ދެން މިރަށުގަ މި އޮންނަނީ ރަށުގެ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެށިގެން ދިޔުން. މީގެ އިތުރަށް ހަމަ މިރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްޤީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުން ވެސް ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ މިފަދަ މަޝްރޫޢުތަކަކީ ރަށުގަ ތިބެގެން ޚިދުމަތްތަކަށް ފަސޭހައިން ފޯރާނެ ގޮތް ހެދުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ފައްޓަވައިގެން ކުރިއަށް ގެންދާ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. އެގޮތުން ހަމަ އޭޓީއެމްގެ މި ޚިދުމަތަކީ ވެސް އަސާސީ މުހިއްމު ޚިދުމަތެއްގެ ގޮތުގަ ކުރިއަށް ގެންދާ ކަމެއް. މިހިސާބުން އަޅުމެން ގެނެސްދޭނަން މި ރަށުގަ ހަމަ އޭޓީއެމް ތަރައްޤީކޮށް މި ޚިދުމަތް އިފްތިތާޙު ކުރުމަށް ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ރަށުގެ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި ރަސްމިއްޔާތަކީ މިރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް އިފްތިތާޙު ކުރުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މިހާ ހިސާބުން އަޅުމެން ދަންނަވާލަނީ ރާއްޖޭގެ ރައީސުލް ޖުމްހޫރިއްޔާއަށް މި ޚިދުމަތް ފައްޓަވާދެއްވުމަށް. އެކުގަ ވަޑައިގަންނަވާނީ ޗެއާޕާސަން، ސީއީއޯ، މެމްބަރު އަދި ކައުންސިލްގެ ރައީސް. ޝުކުރިއްޔާ. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބީއެމްއެލްގެ ފަރާތުން ކައުންސިލަށް ހަނދާނީ ފިލާ އެރުވުން. ފިލައާ ހަވާލުވާނީ ކައުންސިލްގެ ރައީސް. އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ބޭންކުގެ ބޯޑާ، މެނޭޖްމަންޓާ ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ދެންމެ މި ގެނެސްދިނީ ތާ ކިނބިދޫގަ އޭޓީއެމް ބަހައްޓާ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފެށުން. މި ޚިދުމަތް ރަށުގަ ފައްޓަވާދެއްވާފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރަށުގަ ދެން ކުރިއަށް އޮންނާނީ ކިނބިދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. ވަގުތުން މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. ސަރުކާރުން މި މަސައްކަތް ކުރިއަށް މި ގެންދަނީ ފެނަކަ ކޯޕަރޭޝަނާ ހަވާލުކޮށްގެން. މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކަށް ބަލާލާއިރުގަ މި ތަންތަނަކީ އިންޑޯ އެކި އެކި ކުޅިވަރުތައް ކުޅެވޭ ގޮތަށް އަދި ހަމަ ކަސްރަތު ކުރާ އެކި އެކި ފެސިލިޓީތަކާ އެކީގަ ތަރައްގީ ކުރަމުންދާ ތަންތަން. މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް ސަރުކާރުން ހަމަ މި ޑިޒައިން ކޮށްފަ ވަނީ މަސައްކަތް ފަށާ ހުރިހާ ރަށެއްގަ ވެސް އެއް ކޮންސެޕްޓަކަށް މަސައްކަތްތައް ގެންދެވޭ ގޮތަށް. އެގޮތުން ހަމަ ބިލިއާޑާ، ޓޭބަލް ޓެނިސް މިފަދަ ބައެއް އިންޑޯ ކުޅިވަރުތައް ކުޅެވޭނެ ފެސިލިޓީތައް މި ސެންޓަރުތަކުގަ ހަމަ ޤާއިމް ކުރެވިގެން ދާނެ. އޭގަ އިތުރަށް ހަމަ މި ފިޓްނަސްއަށް ބާރުދިނުމަށްޓަކާ ޖިމްތައް ހެދުމާ، އަދި ހަމަ މި އިންޑޯ އެކި އެކި ކުޅިވަރުތައް މީގެ ތެރޭގަ ހިމެނިގެންދޭ. މިރަށަށް ބަލާލާއިރުގަ މިރަށުގަ ޖުމްލަ ފަސް މަޝްރޫޢަކާ ގުޅޭ ކަންކަން މިވަނީ ކުރިއަށް ގެންގޮއްސަ. އެންމެ ފުރަތަމަ އަޅުމެން ގެނެސްދިނީ މިރަށުގެ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުން. އަދި އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިރަށުގެ ހިއްކި ބިން ސަރަޙައްދު ބައްލަވާލައްވާފަ. ދެން ކުރިއަށް ގެންދަވާފަނީ ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ މަޝްރޫޢުގެ ފެށުން އިފްތިތާޙު ކުރުން. މި ރަށަކީ ވެސް ހަމަ އާބާދީ ބޮޑު ރަށަކަށް ވުމާ އެކީގަ އުމްރާނީ ތަރައްގީގެ ގޮތުން މަގު ހެދުމުގެ މި މަސައްކަތަކީ މި ރަށަށް ވަރަށް މުހިއްމު ހަމަ ވެފަވާ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ތާރު އަޅައިގެން އަދި ހަމަ ފެން ހިންދާ ޒަމާނީ ނިޒާމާ އެކީގަ މި މަގުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ސަރުކާރުން ކުރިއަށް ގެންދަވާނެ. މަސައްކަތް ހަވާލުކޮށްފަވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ. މިވަގުތު މި ސަރަހައްދުގަ މިއޮތީ މިރަށުގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަންނަވާނެ. އަދި ހަމަ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށަކީ ހަމަ އަތޮޅުގެ ނިސްބަތުން ރެޖިސްޓަރޑް އާބާދީ ބޮޑު ރަށެއް. މި ރަށުގެ އާބާދީ ގާތްގަނޑަކަށް 1500 މައްޗަށް އަރާއިރުގަ ރަށުގަ ދިރިއުޅޭ އާބާދީ ރެޖިސްޓަރޑް އާބާދީއާ އަޅާ ބަލާލާއިރުގަ ޖުމްލަކޮށް މަދުކަން ފާހަގަކޮށްލެވޭ. ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް 900އެއްހާ މީހުން، އެއްހާހަށް މި އަދަދެއް ނާރާ. އަދި ރަށުގަ ސްކޫލްގަ ކިޔަވާ ދަރިވަރުންގެ އަދަދަށް ބަލާލާއިރުގަ 200އާ ގާތްކުރާ އަދަދެއްގެ ދަރިވަރުން މި ރަށުގެ ސްކޫލްގަ ކިޔަވަމުން ދޭ. 63 ހެކްޓަރުގެ މި ރަށުގަ ހަމަ ތަރައްގީގެ ގޮތުން މުހިއްމު ގިނަ މަޝްރޫޢުތަކެއް ސަރުކާރުން މި ގެންދަވަނީ ކުރައްވަމުން. ކުރައްވަމުން. އެގޮތުން ހަމަ ފަސް މަޝްރޫޢެއް މި މަސައްކަތުގެ ތެރެއިން ފެށިގެން ދާއިރުގަ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވާ ރަސްމިއްޔާތުގައި ހަމަ ރަށުގެ ތަރައްގީއާ ގުޅޭ މުހިއްމު ކަންތައްތަކެއް އިޢުލާން ކުރެވިގެން ދާނެ ކަމަށް ބެލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ތާ ކިނބިދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު އިމާރާތުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށް މި ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މަސައްކަތް މި ކުރިއަށް ގެންދަނީ ސަރުކާރުން ފެނަކަ ކޯޕަރޭޝަންއާ ހަވާލުކޮށްގެން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا. فإذا فرغت فانصب وإلى ربك فارغب. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ޚާއްޞަ ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ވަޑައިގެން ތިއްބެވި ކިނބިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ތާ ކިނބިދޫ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ކިނބިދޫ ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު ފާތިމަތު ޒީޝާ ޒިޔާއު. ތާ ކިނބިދޫ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޕޯޓްސް އެންޑް ރިކްރިއޭޝަން ޑޮކްޓަރ ޢަބްދުﷲ ރާފިޢުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ރައްޔިތުން މަޖިލީހުގެ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ އަޝްރަޤް، ފެނަކަ ކޯޕަރޭޝަންގެ އެމްޑީ އަދި ކައުންސިލްގެ ރައީސް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ތާ ކިނބިދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރަށުގެ މި ބިންގާ އަޅުއްވާދެއްވަނީ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު އަދި ހަމަ އޭގެއިތުރަށް ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިންގ ޑިރެކްޓަރާ ދާއިރާގެ މެމްބަރާ އަދި ހަމަ ކައުންސިލްގެ ރައީސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުމަކަށް އައީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދިޔައީ ކިނބިދޫގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބޭއްވި ރަސްމިއްޔާތު. އަދި ހަމަ މީގެ އިތުރަށް އިތުރު ތިން މަޝްރޫޢެއް ފެށުން ވަނީ ފާހަގަކޮށްފަ. ދެން މިރަށުގަ ކުރިއަށް ދާނީ މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. އަދި އެއަށްފަހުގަ ރަށުގެ ރައްޔިތުންނާ ރައީސް ބައްދަލުކުރައްވާނެ. އަޅުމެން ހަމަ އެ ރަސްމިއްޔާތުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ތާ އަތޮޅު ކިނބިދޫއަށް ވަޑައިގެން ކިނބިދޫގަ ތިން މަޝްރޫޢެއްގެ ފެށުން ފާހަގަކުރުން. އެއީ ކިނބިދޫގަ އަލަށް މި އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ މަގުހެދުމުގެ މަޝްރޫޢު ފެއްޓެވުމުގެ ރަސްމިއްޔާތު އަދި މީގެ އިތުރުން އެ ރަށުގަ ގާއިމްކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުން. މީގެ އިތުރުން ކިނބިދޫގަ މި ވަނީ ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުވެސް ކުރިއަށް ގެންގޮސްފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ކުރިއަށް އޮންނާނީ ކިނބިދޫގެ ކައުންސިލް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރެއްވުން. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކިނބިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުން ވެސް ކުރިއަށް ދާނެ. މި ދަތުރުފުޅުގެ ތެރެއިން ކިނބިދޫއަށް ފަހުގަ ދެން އެމަނިކުފާނު މިއަދު އަދި ދެ މަންޒިލަކަށް، ދެ ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފައި. ދިޔަމިގިލި އަދި ގުރައިދޫ. އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހަމަ ކުރިއަށް ހުރި ގަޑިތަކުގަ ވެސް ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ލައިވް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.